3주 넘는 기침 감기 아닐 수도 있다. 기침이 3주 넘게 계속된다면 그냥 감기 아닙니다. 특히 밤에 더 심해지거나 운동 후 기침이 터진다면 천식 신호일 수 있습니다. 감기는 보통 1, 2주면 끝나지만 천식은 기관지에 염증이 계속 남아서 반복됩니다. 쌕쌕거리는 숨소리, 계절마다 반복되는 기침도 위험 신호입니다. 더 중요한 건 증상이 없을 때도 염증은 남아있다는 것. 그래서 흡입 치료를 임의로 끊으면 오히려 더 악화됩니다. 봄철 미세먼지 꽃가루는 천식을 더 자극합니다. 3주 넘는 기침 절대 방치하지 말고 꼭 진료받으세요. 도움이 되셨다면 구독과 좋아요 부탁드리며 매일 30초 건강정보로 건강습관 만들어보세요.